บาท แล้วก็มีป้อจันแม่มูล กันทวงศ์ ปี้น้องบ้านเหล่าเป้า อุทิศบุญกุศลตานไว้ภายภาคหน้า จ๋ำนวนแถม 100 บาทเนาะ สาธุ สาธุ อ๋อ นะ แม่บ้านเปิ้นบอกว่า ใผยังบ่ได้กิ๋นข้าว กองทัพนั้นเดินด้วยท้อง ไปกิ๋นข้าวได้เนาะ เปิ้นยำแล้ว โอ้ กาแฟมาแถมแล้วนี่ กิ๋นติ๊กๆ นะ ตุ๊ปี้ เอ้า เปิ้นเอามากิ๋น จะได้ซื้อ เว้ย อันนี้นี่ กาแฟ กาแฟ แล้วนอนหลับเหรอแก ผมนี่ก็เกิน 3 โมงกิ๋นกาแฟเนี่ย นอนบ่ใค่หลับนะ ฝันหันคืนฮุ่ง ป้อเสาทองนะฮะ ป้อเสาทองปันตา ตานไปหน้าแถมนึ่งซอง สาธุ สาธุ เอา ใผบ่ได้กิ๋นข้าวนะแม่เนาะ เจริญปอนได้นะ ไปกิ๋นข้าวบนโฮงตาน มีหลายอย่างนะ เมนูสะป๊ะเนาะ สะป๊ะเมนู เอามาละ โยมปี้มา โอ้ อันนี้ปี้น้องตางนั้นน่ะ บุกเดี่ยวเต็มลำรถดู เออ เขาจะมาอย่างนักแล้วนั่นน่ะดู ปี้น้องตางใด ดอนจันทน์กา อ๋อ สิริมังคลาจารย์ เปิ้นมาใส่มือวันนั้น มันเต้นเวยนะ เออ มันตอบเวยวันนั้นเนี่ย เอ๊ะ เนี่ย เปิ้นไปป่าจ๊าน่ะ โอ้ วันนี้ป้อหลวงวัชระพรหมแสนใจ นำมาแล้ว แล้วก็ต้านพระครูธรรมธรประทวนอภัยโยนะฮะ บ้านไร่สว่างอารมณ์ เจริญพรป้อหลวงเนาะ ตางในเลยนะฮะ หนุ่มผาจ้อก็มาดู โอ้ มากั๋นหลายแต๊ๆ โอ้ คึกคักเนาะ เอา อันนี้บริษัทโฟร์ทีจำกัดเนาะ ฮะ โอ้ อ๋อ สุมาเนาะ ไร่สว่างอารมณ์ โอ้ ป้อหลวงสายเขาก็มานี่ นี่ โอ้ สิริ สิริโตย มีสองกลุ่มด้วยกั๋น มาอีแม่ ขอบคุณเนาะ ป้อหลวงฉลอง มีต่อม แล้วก็ป้อหลวงวัชระพรหมแสนใจ ผู้จ้วยโตย อบต. โตย อัน จานดาวเทียมอะ กิจจา กิจจา มากะ กิจจาจานดาวเทียมอะ พอมันแล้วงานนี้ได้แต่แป๋งจานนี่ครับเนาะ ตุ๊ลุงได้ผ่อโทรทัศน์ได้ปี๋ป๋ายอะ มีเพิ่มเติมใหม่ มีป้อเสาทองนะฮะ ปันตาเนี่ย กัณฑ์เทศน์แถมนึ่งซองเนาะ โอ้ ต๋อนนี้เมตตาบารมีธรรมต้านพระอาจารย์สาธิต ได้เมตตามาแล้วเนาะ โชเฟอร์ของพระครูอะจ้าง ภาวิดาแสนเนี่ย แสนเส้นกั๋นเนี่ย แสนเสนกั๋น เปิ้นเขียนมาเอง สุมาเนาะ ถ้าอ่านผิดนะ เพราะว่าคลื่นนี้มันไปไก๋ไปเมืองฝางปู๊นน่ะ ไปเปลี่ยนนามสกุลกู้เว้ย ตุ๊ตั๋วนั้นน่ะ ตุ๊บ่งามน่ะ เนี่ย เออ โอ้ย แม่ มา สาธุเนาะ ขอบคุณปี้น้องสิริมังคลาจารย์ ภายใต้ก๋านนำของต้านพระครูธรรมธรประทวนอภัยโย และก็ป้อหลวงวัชรพรหมเสนใจ ต้านผู้ช่วย และก็ อบต. เฒ่าแก่หนุ่มก๋ำใจ๋ยิ่งตังหลาย หนุ่มผาจ้อตวย และก็บ้านไร่สว่างอารมณ์ ป้อหลวงฉลองมีต่อม ต้านผู้ช่วย และก็ อบต. โอ้ เปิ้นเป๋นก๋านเน่อ ตี้เข้ากรรมตี้ผ่านมานะ ป้อหลวงขอนอนป่าเหี้ยวหมดอะ ผู้ช่วยก็นอน มีนพดลนะฮะ นพดล พาเมอร์ ถ้าจะเป๋นของนอกจ๊ะเนี่ย ร่วมทำบุญแถมนึ่งซองเนี่ย ขอบคุณเน่อ แล้วก็มีเพิ่มเติมเนาะ นางสาววันจะพันธ์นะฮะเนาะ วันจะพันธ์ ศรีโปธา ปี้น้องหางดงก็มาจัดหลายนะ ขอบคุณเน่อ แล้วก็มีดวงจันทร์โพธิ อุทิศบุญกุศลไปหาป้อแขกโพธิแถม 40 บาท บ้านเจริญ แล้วก็หมายมีนะฮะ ดวงจันทร์โพธิ ตานไปหื้อน้องแบงค์โพธิ แล้วก็น้องน้อยนะ โพธิ บ้านเจริญแถม 40 บาท ดวงจันทร์โพธิก็ยังบ่เต้าแต่นั้นก็ตานไปหาเจ้ากรรมนายเวร สัมภสัตว์ตังหลายตวยแถม 40 บาท ดวงจันทร์โพธิก็ยังตานไปหื้อสุพจน์นี่ก็เนี่ย นายสุพจน์นาง แล้วก็ปี้ตามนโดย และนายโชกุลโพธิโดย บ้านเจริญแถม 40 บาทเน่อ สาธุ สาธุ เอา บ่เต้าแต่นั้นก็มีเพิ่มเติมแม่จำลอง แม่จำลอง อินแก้วนะ ปี้น้องบ้านน้ำแพร่ โอ้ น้ำแพร่หางดงก้า ร่วมทำบุญแถมนึ่งซองเน่อ สาธุ สาธุ อนุโมทนาเน่อ กับปี้น้องศรัทธาญาติโยมตังหลาย เอา แม่ของมาแล้ว โอ้ ไหว้สาบารมีธรรม หลวงพ่อท่านพระครูสุนทรปัญญารัตน์ ไหว้สานะปี้เน้อ สาธุ สาธุครับ ท่านประธานสงฆ์ได้มีสมณะเมตต๋าเดินตางมาเถิงแล้วเน้อ วันนี้ได้รับเมตต๋าจากหลวงพ่อท่านพระครูสุนทรปัญญารัตน์ ท่านเจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่าฮกฟ้า ได้มีเมตต๋าเดินตางมาเถิง แล้วก็เปิ้นเป๋นประธานในก๋านเข้ากรรมตี้หล่ายปิงนี่ตวยนะ ตี้วัดวังกู่ ตุ๊ลุงก็ไปไหว้เปิ้นตึงวันนะ เสร็จจากตี้นี่แล้วตุ๊ลุงก็ไปเข้ากรรมต่อ เปิ้นจะออกวันตี้ 13 เด้อ วันติ๊ดเนี่ยนะ เอา มาตางนี้แม่เขา ใผใค่ได้ของดีมาตางตุ๊ปี้แก้วเป๊ะ เป๋นแก้วเป๋นแสงแต๊ๆ ได้ฮ่วมทำบุญทำกุศล ในโอกาสต๋อนนี้ก็จะได้ประกาศรายนามพระสงฆ์ตี้เปิ้นได้มีเมตต๋ามาในค่ำคืนนี้นะฮะ อันประกอบไปด้วยมีอยู่ 12 รูปด้วย 22 รูปด้วยกั๋นนะฮะ อันประกอบไปด้วยหลวงพ่อท่านพระครูสุนทรปัญญารัตน์ หลวงพ่อเจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่าฮกฟ้า ท่านพระครูธีรกิจจาธิคุณ เจ้าอาวาสวัดปากล้อง ท่านพระอธิการแจ้งสุทธิจิตโต เจ้าอาวาสวัดสันขยอม ท่านพระอธิการนิวัฒน์โชติปาโล เจ้าอาวาสวัดหนองหอก ท่านพระครูปลัดสุรศรีญาณาสโย เจ้าอาวาสวัดเหล่าเป้า ท่านพระครูปิยกิจปรีชา ท่านเจ้าคณะตำบลดอยหล่อเขต 2 วัดฟ้าหลั่ง ท่านพระครูมานะสุทธิกร เจ้าอาวาสวัดดอนชื่น ท่านอาจารย์นทีกตปุญโญ สำนักสงฆ์พระเทพสิทธาจารย์ พระผู้ทรงปาฏิโมกข์ พระอนุชาทิตปุญโญ สำนักสงฆ์บวกบง ท่านพระอริยทรัพย์อริยวังโส เจ้าอาวาสวัดพรหมมงคลท่าล้อ ท่านอาจารย์ประยูร อัคคปันติ ปันติโต นะ สำนักสงฆ์โทกมือ ท่านพระสมุจำลอง ประภัสสโล วัดป่าลาน ท่านพระวีรชัย อิทธิธารี วัดกู่แก้วนาคราช ตำบลน้ำดิบ ท่านพระครูปลัดวัลลภ ฉันทสีโล เจ้าอาวาสวัดป่าลาน ป่าลานเหนือ ป่าลานใต้นะ ป่าลานสองแคว ท่านพระครู ท่านพระญาณะ ท่านพระอธิการญาณะสัจจญาโณ เจ้าอาวาสวัดสองแควดอยหล่อ ท่านพระครูปัญญาพิสุทธิ์ เจ้าอาวาสวัดทุ่งท้อ เลขาเจ้าคณะอำเภอ แล้วก็เจ้าคณะตำบลสองแคว ท่านพระครูวาปีวรมานิต เจ้าอาวาสวัดห้วยตองสัก ท่านพระครูโพธิภัทราวุฒิ เจ้าอาวาสวัดโพธิมงคลน้ำเพอะพระ ท่านพระอธิการจิต อนาลโย เจ้าอาวาสวัดพระธาตุดอยหล่อ ท่านพระอธิการพงศกร กัลยาณธัมโม เจ้าอาวาสวัดวังขามป้อม ท่านพระครูธรรมธรประทวน อภโย เจ้าอาวาสวัดสิริมังคลาจารย์ พระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาสวัดกู่งูลืน เนี่ย ตึงหมดตึงเสี้ยงนี่นะ 22 รูปด้วยกั๋นนะ ได้เดินทางมาเกือบจะครบแล้วนะ ญาติโยมยังมีเวลาเนอะ โอ้ ป้อคำ ป้อคำตันเนาะ มาแล้ว เดี๋ยวจดจื้อมา อันนี้ตางเจ้าภาพใหญ่ของเฮา ป้อคำตัน แม่คำน้อย สุขใสเนอะ ปี้น้องปากตางสามัคคี พร้อมด้วยครอบครัวร่วมทำบุญแถมนึ่งซอง ป้อคำตันนี่เปิ้นชอบอันตานหลายอย่าง ธรรมาสน์ก็ตานมาแล้ว ปี๋แล้วก็ตานธรรมาสน์แถม เอามาแถมได้แม่เขา โอ้ ยังบ่ได้ทำบุญ แม่ มานางอำพร สุตตานนท์ พร้อมด้วยครอบครัวเนอะ ปี้น้องมาจากบ้านเวียงทอง ร่วมทำบุญสวดอิติปิโสอีก 100 บาทนะ สาธุ สาธุ อนุโมทนาเนอะ เจ้าปี้นายน้องศรัทธาสาธุชนญาติโยมตังหลาย เอามาตางนี้เนอะโยมเนอะ ของดีเฮาใก้จะหมดแล้ว ใผใค่ได้ของดีมาตางเพะ โอ้ คนน้อยก็มาได้ คือยามฮอดปี๋แล้วนี่ เฮา งานเนี่ยก็ปุ๊ดตุ๊ดหนาวขนาด ปี๋แล้วนี่เจอหนาว หนาวหนักเลย ปี๋นี้ยังแควนหน้อยเนาะ แต่ความหนาวก็ถดถอยไป โน่น ตังปุ้นแหมเด้อ ก่ำลังมาก็จดจื้อเลยละ จดจื้อเลย ร่วมทำบุญทำกุศล โดยเตจะบุญกุศลตี้ปี้น้องศรัทธาญาติโยมเฮา ปี้น้องไตก็มาเนี่ย ไม่สูง ไมยสุงคา ได้ร่วมทำบุญทำกุศลด้วยกั๋น โอ้ ไหว้สาบารมีธรรมเน่อ ต้านอาจ๋ารย์อริยทรัพย์ อริยวังโส วัดพรหมมงคล พรหมมงคลท่าล้อ นี่กัณฑ์เทศน์ไหน นี่เนาะ แม่นวล อินทจักร อันนี้ฮอมปี้น้องบ้านม่อน วัดม่อนฤๅษี เปิ้นตานฮอมกัณฑ์เทศน์เนาะ แล้วก็มี เอาไว้หั้น เดี๋ยวจะบอก แล้วก็อันนี้ม่อนฤๅษีเหมือนกั๋น ฮอมยอดฉัตรเน่อ อันนี้แม่นวล อินทจักรตวย เปิ้นฮอมยอดฉัตรตวยแถมนึ่งซอง ฮอมหื้อมันนั้นครบเนาะ ครบวงจร แม่ยวงคำ อินตะปัน ปี้น้องบ้านม่อนฤๅษี แถม 100 บาท แล้วก็มีป้อสิทธิ์นะ ป้อสิทธิ์ แม่ศรีนวล ขาวอ่อน มาจากหมู่ตี้ 26 บ้านดอยหล่อนะ ร่วมทำบุญด้วยกั๋น เอามาเลย สะดาละมา ฮอมไปนะ ฮอมไปหาใผก็ดี หาปี้หาน้อง ผาปันวงศา อันนี้หมายมีนะฮะ นางจิ่ง ลุงปานเนาะ ลุงปานต้องลุกมาเน่อ อันนี้เป๋นนามสกุลเปิ้น นายจิ่งนะ ลุงปานนะฮะ ร่วมทำบุญครอบครัวปี้น้องไตเนาะ ไมยสุงคา ไมยสุงคา 100 บาทเน่อ สาธุ สาธุเน่อ อยู่ดีมีสุขเน่อ ปี้น้องไตก็มากั๋นจั๊ดหลาย ใผย่ำได้ฮอมมานี่นะ เวลาวันเวลาใก้เข้ามาแล้วนะ วันเวลาและวารีไม่เคยมีจะคอยใคร เรือเมล์และรถไฟย่อมไปตามกาลเวลา ถ้าเฮาเล่าชั่ว เอามาปี้ก่อนปี้ เดี๋ยวเฮาอ่านรายจื้อก่อน แม่บุญสืบ แม่บุญสืบ โปธายะ ปี้น้องกิ่วแลน้อย ดู กิ่วแลน้อยก็มานะ ฮ่วมทำบุญสวดอิติปิโส แถม 100 บาทเน่อ สาธุ โอ้ มาหลายเจ้า เออ เจ้า สาธุเน่อปี้ โอ้ บ่ใจ้บ่หายบ่ดีนะ สตางค์มอกร้อยเนี่ยนะ กั๋นเหือบ่ไหลใค่บ่อ่อมจะได้มันมาเนาะแม่เนาะ อันนี้อย่างใดนี่ โอ้ ป้อตาล ตาลเดี่ยวยืนต้น ป้อตาลเดี่ยว ป้อตาล ป้อตาลจากบ้านปุ้นเน่อ บ้านต้นแก้ว อันนี้กัณฑ์เตศน์เนาะ ฮะ อันนี้กัณฑ์เตศน์เนาะ ขอบคุณเน่อ เดี๋ยวนะ เดี๋ยวเอาเก้าอี้มาตั๋วนึ่ง ไอ้แก่น ไอ้แก่น เอาเก้าอี้มาหื้อป้อตาลหน่อย ตาล แม่ขอยืนก่อนได้เน่อ อันนี้ตานของก่อนเนาะ ตานของก่อน นี่ โอ้ บ่าหน่อย บ่าฮอย มีหลายอย่างด้วยเนี่ย ดู โอ้ ผักกาด โอ้ ฟักลิ้นไม้ เอากลับ เอาหมอกอะ เอาเกณฑ์ แม่ยืนก่อนได้นะแม่ ยืนก่อนได้ ปี้น้องจะมาเน่อ ลุกได้ อันนี้ปี้น้องศรัทธาจากต้นแก้วเนาะ แม่ยืนกำเดียวนะ ตุ๊ลุงปั๋นปอนสปี เอาไว้ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เฮง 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 รวย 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 เน่อ สาธุ สุขภาพสมบูรณ์แข็งแรงเน่อป้อตาลเน่อ สาธุ สาธุ เอาไปตี้อาจ๋ารย์ก่อน เอาต้นนั้นเอาไปเลย ตี้อันอาจ๋ารย์เปิ้นเน่อ เฮาป้อใจ๋ดีอะ เฮาว่าต้นนั้นของเฮาไอ้ไง ว่าเล่นไปได้เน่อ ขอบคุณเน่อปี้น้องต้นแก้ว เฮาก็กั๋นผ่อหาป้อตาลในวันค่ำ วันนี้เป๋นว่าเปิ้นมาเมื่อแลงด้วยเนี่ย ของตำฮาดียกย้า อันนี้หมายมีเน่อ ลุงเลิศลูกชิ้นทอด โอ้ ลุงเลิศลูกชิ้นทอด เจริญพรเจ้าปี้ ร่วมทำบุญแถม 100 บาทเน่อ สาธุ สาธุ มีเพิ่มเติมนะ แม่จำเนียน ตาคำน้อย ร่วมทำบุญยอดฉัตร กิ่วแลหลวง ปี้น้องกิ่วแลหลวงก็มา ร่วมทำบุญแถมนึ่งซอง แล้วบ่เต้าแต่นั้นก็มีแม่วันเพ็ญนะฮะ พิญโญฤทธิ์ ปี้น้องกิ่วแลน้อย ร่วมทำบุญแถมนึ่งซอง แล้วก็วัดม่อนฤๅษี อันนี้แม่จำเนียนนะฮะ ตาคำน้อย ปี้น้องร่วมทำบุญ กิ่วแลน้อยเน่อ สันป่าตอง แถมนึ่งซองเนาะ เจ้า เจ้าปี้ มาตางปี้เนาะ โยม มีนายเสน นางศรีพันธ์ สิทธิกิจ อันนี้ร่วมทำบุญพร้อมด้วยบุตรธิดาเจ้ากรรมนายเวร จำนวนแถม 100 บาทเนาะ โอ้ แม่หลวงก็มาเนี่ย เจริญพรนะปี้น้องหลายปิง ปี้น้องแม่หลวง แม่หลวงสายฝน จันทร์กุณนะเนาะ แม่น แม่พี่นะ มันใจ้ศรีกุณนะเนี่ย มันก็สกุลกำนันน่ะนะ ศรีกุณนะกำนันใหญ่ อันนี้ผู้ ผอ.นะ เกียรติศักดิ์ แล้วก็ท่านอาจารย์พวงทอง ใสด้วง โอ้ อันนี้ครอบครัวของท่าน ผอ.เนอะ ร่วมทำบุญเจ้ากรรมนายเวรแถม 200 บาทเนาะ แม่ปราณี อันนี้น้องสาวเปิ้นฝากมาฮองนะ นี่หมายสุร ร้อยตำรวจเอกสุพล ครูเล็กนี่เนาะ ญาณะ ฮอมยอดสั่งแถม 200 บาทเนอะ สาธุ สาธุ อนุโมทนาเนอะ กับปี้กับน้อง แม่วันเพ็ญ แม่เพ็ญสิริ ใสด้วง ร่วมทำบุญตานไปหน้าแถม 140 บาท เอามาแถม มาแถม มีแม่ มา ใผได้ฮอมก็มาตางเพ่ ต๋ามเจตนาโยมนะ โอ้ ตี้ปอจะเต็มมาเนอะ ป้อหลวงสรายุทธ แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหนองผ้าขาว ข้ามน้ำปิง ถ้าบ่แน่จริงบ่ข้ามน้ำปิงมา ร่วมทำบุญแถม 100 บาท สาธุ ฮะ ไหว้สา ไอ้อารามราชทิพย์มีหน่อย ฮะ ใผก็ ไอ้อารามราชทิพย์โปร่งใส ไอ้อรัญนี่เนาะ อรัญราชทิพย์ อารามราชทิพย์ อรัญราชทิพย์ มีไหนขอมาปะป้อหลวงสายกำนึ่ง ตี้ตุ๊ลุงนี่นะ มา ว.15 ตี้กำ ป้อหลวงท่าอยู่นี่เนี่ย ไอ้อรัญราชทิพย์ สิริมาธรรมโอนน่ะ สิริมาธรรมโอนนะ มาปะป้อหลวงสายกำ ตี้กองประชาสัมพันธ์นี่นะฮะ ป้อดม แม่น้อย แม่สร้อยเนาะ แม่สร้อยนี่หนองผ้าขาว ร่วมทำบุญแถม 40 บาทก๋านเตศน์เนอะ แล้วบ่เต้าแต่นั้น โอ้ ป้อดมมาแล้ว เจริญพรป้อดมเนอะ ฮะ ป้อดมพุทธวงศ์ อันนี้คลื่นบ้านทุ่งเรดิโอ น้องเด็กหญิงจุติมน โอ้ ขอบคุณเด้อ คลื่นของป้อดมนะฮะ คลื่นของป้อดม บ้านทุ่งเรดิโอ ป้อดมหัวหน้าเปิ้นมาบอกตุ๊ลุงว่าถ่ายทอดจนจบรายการเนี่ย อี่แม่ไหลไปเนอะ ไหลไปตี้คลื่นของป้อดมเนอะ บ้านทุ่งเรดิโอ ไหลไปเต๊อะ มันตึงชัดเจนเหลือเปิ้น สายใต้นะ สายใต้ ขอบคุณป้อดมเลยเนอะ บ้านทุ่งเรดิโอ ชุติมัน ชุติมนฮะ ไปเร็ว บ้านหนองผ้าขาว ร่วมทำบุญปอเกิดแม่เกิดแถม 50 บาทเนอะ ขอบคุณเนอะ แล้วก็มีประพันธ์ฮะ บัวเกต ขัตทา นี่ก็เปิ้นตานหาอุ๊ยคำ อุ๊ยเอื้อยนะเนาะ หนองผ้าขาวเนอะ แถม 100 บาท แล้วก็อุ๊ยเฮียนด้วย อุ๊ยเทียนด้วยนะ เออ นะ อ้าว ญาติโยมใผจะฮ่วมทำบุญแถมก็มา อภิเชษฐ์ อภิเชษฐ์ อัมพร อุปนันท์ ฮ่วมทำบุญตานไปหาป้ออุ๊ยเปียง และก็แม่อุ๊ยนาง ลุงดวงติ๊บ วงศายะ ลุง แม่สม ชัยวงศ์ ป้ออุ๊ยปั๋น อุปนันท์โดยนะ แถมหนึ่งซอง แล้วก็มีวราพร สุขเกษม บ้านวังทอง เวียงทอง ฮ่วมทำบุญนะ อิติปิโสอีก 100 บาท แล้วก็มีอภิเชษฐ์นะ อัมพร ปี้น้องอุปนันท์นะฮะ ร่วมทำบุญแถม 100 บาทตานไปหน้า แล้วก็มีแถมป้อประพันธ์นะฮะ ป้อประพันธ์ แม่ทิติพร ตะศรี ปี้น้องจากหนองผ้าขาว ร่วมทำบุญแถมหนึ่งซองเนาะ เออ เสี้ยงแล้ว เอามาแถมไป มันขาดช่วงอะ มา โอ้ อันนี้ปี้จันทา โยมจันทา ทรตัน อันนี้ก็ร่วมทำบุญ ปี้น้องห้วยทรายทะลี ร่วมทำบุญแถม 100 บาทเนอะ สาธุ สาธุ มาดีๆ อ๋อ ดู เออ ม่วนด่ะ ม่วนกับกิ๋นกับตานนี่นะ อันนี้ก็มีแม่พันนี แก้วใจมา ปี้น้องต้าลี่ ร่วมทำบุญจากห้วยทรายท่าลี่ ร่วมทำบุญแถมหนึ่งซอง เอา มีเพิ่มเติมแถมมาแม่ อันนี้ปี้น้องบ้านไร่บน 100 บาท อันหมายมีนายบุญ นางคำอ้าย บ้านไร่บนเนอะ ร่วมทำบุญแถมหนึ่งซอง สาธุ สาธุนะ เจริญพรโยมเนอะ มีนางจันยา มโนลิ ร่วมทำบุญพร้อมครอบครัว ฮอมก๋านเตศน์แถมหนึ่งซองนะ เอามาแถมญาติโยม เอาไปหาตี้นั่งเลยโยมเนอะ ไปหาตี้นั่งได้เลยนะ โอกาสนี้ปี้น้องศรัทธาตี้ก่ำลังมาก็ดี องค์เทศน์ได้มีสมณะเมตต๋าเดินตางมาเถิงแล้วเนอะ องค์เทศน์มาแล้ว แล้วก็รายนามพระสงฆ์ตี้ตุ๊ลุงได้ประกาศไป แต่นี้ก็เกือบจะครบแล้วนะ ขอบคุณครอบครัวของปี้น้องตางต้นแก้วป้อตานเขานี่ โอ้ เปิ้นมาสองลำรถ โอ้ ไหว้สาบารมีธรรมครูบาเน่อ มาแล้ว เจริญพรจ้ะ สาธุ สาธุ เอาเลย จะฮอมก็เจิญได้เจ้า ตุ๊ลุงก็ผ่อบอกว่า เมื่อคืนนี้ต๋าลายเฮ้ย อ๋อ ปี้น้องหนองแต้นยังมาอยู่กั๋นเนี่ย โอ้ สุมาเด้อ มาแถมแล้ว ปี้น้องหนองแต้น เจ้า เจ้า บ่ใจ้ บ่ใจ้ปิ๊กสักกำเต๊อะก้า อ๋อ อั้นกา ปิ๊กไปอีกกำแล้วก็มาแถมเนาะ โอ้ ปี้น้องหนองแต้นเนาะ เออ ทางตุ๊ลุงเขานี่มันสบาย ตจว น่ะ จีวรชุดเดียวเที่ยวทั่วไทย เนี่ย นุ่งทั่วไทยเนี่ย บ้านศพก็ชุดเนี้ย บ้านเฮือนใหม่ก็ชุดเนี้ย เรียกว่าชุดนอนชุดเดียวก็ชุดเดียวกั๋น มีเพิ่มเติม นายประชันนะฮะ นางยศวรรณนะ แซ่โง้ ร่วมทำบุญ ปี้น้องแม่กุ้งบกเน่อ โอ้ แม่กุ้งบกมาแล้ว ป้อพิรุณก็มาแล้วก้า แม่กองคำเน่อ แม่กองคำขอดใจ ปี้น้องแม่กุ้งบกมาแถมนึ่งซองนะ ขอบคุณเน่อ โอ้ ซาลาเปา มากิ๋นกับนี่ก็ได้เหรอ ฮะ ยกมาเลย เออ มีตั้งปู๊นแล้วกา ถ้ายกมาง่ายก็ยกมาเกณฑ์นี้ก็ได้นะ ตี้ตุ๊ลุงแก้ว มีเพิ่มเติมนายประชัน นางวันนะฮะ ร่วมทำบุญ ปี้น้องบ้านไร่สว่างอารมณ์เน่อ สาธุ สาธุ แถมนึ่งซอง แล้วก็มีณรงค์วนิดา บ้านสิริมังคลาจารย์ แถมนึ่งซอง โอ้ เออ อ่ะ ถ้า 7 โมงนะโยมนะ ช่างฟ้อน ช่างฟ้อนเตรียมตัว รวมตัวกั๋นได้เลย ช่างฟ้อนมาตี้โล่งแจ้ง มาเลย มาเลย ปอลืมช่างฟ้อนแล้วเหรอ โอ้ มาเลย มาเลย ช่างฟ้อน เออ โอ้ ครูบาอาจ๋ารย์ก็มาเกือบจะครบแล้วนะ ช่างฟ้อน ช่างฟ้อนตั้งแถวเลยจ้ะ แต่ก็เดี๋ยวเจเจปล่อยเพลงฟ้อนตึ้งนง โอ้ วันนี้จ้างฟ้อนมีหลายคณะ แต่เจ๊าก็ฟ้อนอันเนี้ยกับฟ้อนเซิ้งก็มี ปี้น้องปากตางเจริญด้วยนะ อ๋อ โอ้ ครับ ครับ จะฝากฮอมาเนาะ นายนิราช นางอัมพร ฮะ ยศประสงค์ พร้อมด้วยครอบครัวเนอะ ร่วมทำบุญแถมนึ่งซอง อันนี้เปิ้นฝากตุ๊ปี้จิรเดชมาเนอะ มีปี้น้องศรัทธาหมายมีนายพล นางบัวเขียว จันทร์ศรีมุ้ย ปี้น้องห้วยรากไม้ ฮอมกัณฑ์เทศน์แถม 50 บาท ฮอมตุ๊ปี้ ฝากตุ๊ปี้จิรเดชมา นางสาวคำมา ทิกอง ปี้น้องห้วยฮากไม้ แถม 120 บาท ฝากตุ๊ปี้เดชมา และก็มีนางสุมพรฮะ สุมพร แซ่อึ่ง แซ่อึ่ง เนี่ย มาจากห้วยฮากไม้ ไร่บน ร่วมทำบุญมาแถม 50 บาท ป้อหลวงดวงเกต โอ้ ป้อหลวงจันทร์ศรี จันทร์ศรี ไม่ใช่ดอก จันทร์ สุทธิจายาค่ะ ก็เปิ้นห้วยฮากไม้เนอะ ป้อหลวงดวงเกตนะฮะ ร่วมทำบุญแถม 100 บาทนะ สาธุ ก็เดี๋ยวเกณฑ์ตุ๊ปี้เลย เดี๋ยวเอาปอนก่อนเนอะ ปี้น้องเนอะ เอาปอนซาลาเปาก่อน นายดำมีก่ะ นางแสงล่า เรือนมูล นายสุภชัย นาง เตรียมฮับปอนเนอะ วันนี้เปิ้นได้นำซาลาเปามาถวายเป๋นโรงทานเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีและอาจารย์ ในวันนี้ก็เป๋นวันดี สรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมี ศรัทธานางแสงล่า เรือนมูล นายสุภชัย นางสิริกมล ใจเมือง นางสาวชรัญญาวี นางสาววิไลวรรณ โฉมศรี ต่างคนต่างเป๋นเก๊า พร้อมด้วยลูกเต้าเหล่าหลาน ป้อแม่ปี้น้องญาติวงศา น้องนุ่งชุ่งช้องจุมผู้จุคน ก็หาได้ยังขีลานะปัจจัยพร้อมด้วยซาลาเปา ซึ่งเอานำมาเป๋นโรงทานเนื่องในงานสวดอิติปิโส 108 ณ วัดปากตางเจริญตี้นี่ บัดนี้ตนตั๋วแห่งอาตมาก็มีธรรมะเมตตาไว้หน้าปฏิฆาฮับเอาแล้ว เปื้อหื้อแล้วยังกำมักกำผาถนาแห่งเจ้าของเฮามูลศรัทธา แม่นว่าจะตั้งจิตตั้งใจ๋อุทิศส่วนบุญ ส่วนกุศลไปหายังเตวบุตรเตวดา พญาอินทร์ พญาพรหม พญายม มหาราช ครุฑ นาค น้ำ ปรเมศวร แม่ธรณี เจ้าตี้พระภูมิ เจ้าตี้ ตลอดเถิงเทพาอารักษ์ตังหลายตี้ฮักษายังครอบครัวของเจ้าศรัทธาจุผู้จุคน จุครอบจุครัว ดังได้เอ่ยนามมาแล้ว ก็ขออัญเจิญเตวบุตรเตวดา เทพาอารักษ์เจ้าตังหลายเหล่านั้น จุ่งมาปัตตาอนุโมทนาฮับเอายังกองบุญกองกุศลตังหลายมวลฝูงนี้ เมื่อได้กิ๋น ได้บริโภคแล้วก็ขอหื้อมาสัมพิทักษ์ปกปักฮักษายังครอบครัวของเจ้าศรัทธาจุผู้จุคน จุครอบจุครัว หื้อได้อยู่เย็นเป๋นสุข นับตั้งแต่วันนี้ยามนี้เป๋นต้นไป บัดต่อแต่นั้นขออุทิศส่วนบุญ ส่วนกุศลไปเถิงยังเจ้ากรรมและนายเวรตี้เกยได้ค่ำฆ่าราวี เกยบุบเกยตี๋ เกยเข่นเกยฆ่า เกยดุเกยด่า โล โล เกยว่าเกยจ๋า หนึ่ง สอง เกยล่วงเกินโดยก๋ายก็ดี วาจาก็ดี ใจ๋ก็ดี โดยเจตนาก็ดี ปิดไมค์ตี้ปั๋นปอนเนี่ย ปิดไมค์ตี้ปั๋นปอน ปั๋นปอนสด เอา บ่ต้องออกไมค์ เออ มันออกไมค์ปั๋นปอนซาลาเปา ใผว่าสักเตื้อ เอา เปิดหื้อจ้างฟ้อน เปิ้นฟ้อน ไอ้อี๊ด มิวสิกมาเลย ตะตึ่งนง เดี๋ยวนี้จะได้ผ่อก๋านฟ้อนของแม่บ้าน บ้านเจริญเฮาเนี่ยนะ บ้านเจริญ ฮะ เอ้ย เจ๊ เจ๊ ฮะ ตี้ใดมาไหน โอ้ นาน ไปนาลืมควายเบย เปิ้นบ่จะฟ้อนเค่ออยู่หั้นนี่ เป๋นว่าไอ้เจ๊เอาแฮะตี้ใดเปิ้นหาย เข้าใจ๋ล้น เข้าใจ๋ล้น ไหว้สาบารมีธรรม ยินดีต้อนรับหลวงอาจ๋ารย์ต้านพระครู ต้านอาจ๋ารย์สาธิต ธีระปัญโญนะครับเนอะ องค์เทศน์ ผู้อำนวยการ ศพเตินนะฮะ รายการธรรมาภิวัฒน์นะ ได้มีสมณะเมตตาเดินตางมาเถิงเน่อ ปี้น้องศรัทธาญาติโยม ต๋อนนี้ยังมีเวลาเดี๋ยวเน่อ แม่บ้านเน่อ แม่บ้าน กะเดี๋ยวเปิ้นจะฟ้อนนะ เจิญกั๋นได้เน่อ ปี้น้องจะฮอมก๋านเตสน์ก๋านธรรมก็มาต๋อนนี้ตันอยู่นะ ฮะ ประกาศหยัง เอ้า เฮ็ดตี้ใด พร้อมหรือยัง โอ้ เจเจไปเอาอยู่บ้านมาอยู่หว่ะ อดใจ๋รอกั๋นนะปี้ ยุ่งนะเจเจเนี่ย มีหลายคณะนะตี้จ้างฟ้อนนะฮะ เดี๋ยวเมื่อตะกี้ฟ้อนนก แล้วก็ฟ้อนแก๋งกีฬา ขยับมาแถมหน้อย อมรวิดีโอตั้งลำแล้วนะ จะได้ถ่ายบันทึกภาพ ภาพอันสวยงามของจ้างฟ้อน ปี้น้องบ้านเจริญเฮาเนี่ย คณะแม่บ้าน คณะกลุ่มหนุ่มสาว ก่ำลังจะฟ้อน หลังจากฟ้อนแล้วกำเดียวนี้ครูบาอาจ๋ารย์ได้มีเมตตาเดินตางมาเถิงเนาะ แต่วันนี้ได้รับเมตตาครูบาอาจ๋ารย์ 22 รูปด้วยกั๋นนะครับเนาะ แล้วก็องค์เทศน์ได้รับเมตตาจากอาจ๋ารย์สาธิต ธีระปัญโญ เปิ้นอยู่ศพเตินลำปางปู๊นนะ เฮาฟังก้า ได้ยินก้าเสียงในวิทยุวันอังคารต๋อนเจ๊า ต๋อนนี้อาจ๋ารย์ได้มาแสดงธรรมหื้อเฮาฟัง ตะกี้ปี้น้องศรัทธาก็มาฮอมก๋านเตสน์ก๋านธรรม ยังมีเวลาอยู่เนาะ ขอบคุณโฮงตานตวยเน่อ โฮงตานก็มาอยู่ใจ้ๆ โฮงตานนั้นซาลาเปาตวย ซาลาเปา แล้วก็มี แล้วก็โฮงตานน้ำ เดี๋ยวเจริญพรท่านผู้หมวดชัยพรตอนนี้เลยนะฮะ ทักทายหน่อย ทักทายหน่อย ครับ ก็ขอกราบไหว้สาในรอบ